สุดหล่อกำลังมาพี่น้องค่ะเพิ่น สุดหล่อกำลังมา Was du vergessen? ละเบิ่งพุ่นน่ะพี่น้อง ธงเยอรมันบ่ได้เข้ารอบนำเขาแล้วก็ยังบ่เอาออก บอกให้เอาธงออก Kamera innen นะ อากาศดี ฝรั่งเขาเจ้าก็สิไปหาย่าง หาปั่นจักรยานน่ะ พ่อใหญ่มักสิไปหาซื้อของ Hast du Kissen? Kissen, Angelika. Hab ich gegossen, Bernd. Okay, good boy. Ja, ne. Was? Ich weiß nicht so. เอ้ย เบิ่ง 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 บ่ได้มักเหล้า แต่ข้อยมักม่วนว่าซั่น อีหยังนั่น ห้ำ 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 Was steht da? ได้หยังมาล่ะเฒ่า Zeigen. แนวใดมา Ich mach's auf, dann kannst du das sehen. Die Traktor, ja. Ist aber gut, finde ich, das Wie viel Euro? Nein, nichts gekostet. Ich habe 3 Euro Eintritt zahlen müssen. Für Entry. Und das Nicht bezahlen, ja? Nicht bezahlen, nein. Aber hat trinken. Nein, nicht getrunken, nein, nein. Kostenlos. Kostenlos. Aha. Kostenlos. Für den Traktormann. Aber das ist gut, ich hab's gerade gesehen, dass das da sowas hat. Schau mal. Schau, so. Ja. Ist gut für Sommer, hä? Ja, gut. Super, oder? เอ้ย คือคนขับแทรกเตอร์วะเนาะ Ja, ja, ja. Nein, weil da hinten ist auch besser. Das ist gut, das ist nett. เออ บ่ได้มักเหล้า Moment, Moment, Moment. So rum. บ่ได้มักเหล้า แต่เฮามักม่วนว่าซั่น นั่นน่ะว่า เอา เอา ดึง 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 ไปไงมา คนเต้นบ่เป็น พุ่นน่ะ ไปส่องความเท่ Noch einmal, noch einmal. Was? เออ ส่องความเท่เจ้าของก่อน ว่าล่ะ Handsome boy ว่าล่ะ นี่คือบรรยากาศที่พ่อใหญ่เอาให้เบิ่งเนาะค่ะ พี่น้องค่ะ ที่พ่อใหญ่ลาวไปเที่ยวชมงานของรถแทรกเตอร์เนาะค่ะ หรือเป็นรถไถเก่าๆ ฝรั่งเขาเจ้าสิมักแบบสะสมจังซี้เนาะค่ะ ของเก่าของหยังเขาเจ้าสิแบบว่ามักเก็บเอาไว้เนาะค่ะ พ่อใหญ่ก็เอาให้เบิ่งหลายค่ะ ก็เอาให้เบิ่งหลายค่ะ แต่ว่าวิไลเอาให้เบิ่งส่ำนี้ล่ะค่ะ นี่ล่ะบรรยากาศที่พ่อใหญ่ลาวไปมาค่ะ ลาวไปเบิ่งมามันก็เป็นแบบนี้ อุ้ย แต่ว่างามทุกคันเด้ค่ะ พี่น้องค่ะ เท่าที่รูปที่วิไลเบิ่ง อู้ อะไร อู้ อะไร อู้ หิวข้าวแม่นบ่ Hast du hungrig? Ja, ich bin hungrig. สิเฮ็ดให้กิน เดี๋ยวไปเก็บผักซะก่อน มาฮอดก็หิวข้าว หิวข้าว ของยายมัก Nicht so schnell, nicht so schnell. Alter Mann ist kein Schnellzug. Alter Mann, kein Schnellzug. นี่ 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 มา มา เก็บผักอีตู โอ้ บ่แม่น ใบกะเพราฝรั่ง ใบกะเพราฝรั่ง ฝรั่ง ใบผักกะเพรา Sag nicht immer Farang, das mag ich nicht. ฮะ Ich mag nicht, wenn du Farang sagst. ฝรั่ง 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 Basilikum für กะเพรา กะเพราไข่ดาว กะเพรา กะเพรา mit Schwein, mit Schweine. Basilikum. Aha. อุ่น ใบใหญ่ๆ น่ะเนาะ ถากมันออกมา อยากกิน ตายว่า นี่ มา มา มานี่ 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 เชิญนะ Lauter Lauchzwiebeln. Wie heißt das auf Thai? ต้นหอม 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 พี่น้อง คะ ต้นหอมวิไลกำลังงามนี่ กำลังงาม Viele ต้นหอม เชิญเนี่ย Super schön sind die, ja. ไปได้แล้วนี่ ได้แล้ว กะเพรา Ja. กะเพรา ผักบุ้ง ผักบุ้งกำลังงาม Was ist Spinat? Wasserspinat. Wasserspinat. เนี่ย กำลังงาม มา ตามมา ตามมา ได้แล้วค่ะ พี่น้องขา ให้ตากล้องถือให้ ตากล้องมักถือให้ บ่ได้เรื่องเลย จะผัดกะเพรา กะเพราหมูนะคะ นี่ค่ะ ไปเก็บกะเพรามา เดี๋ยวก็ผัดกะเพราให้พ่อใหญ่ แล้วเพิ่นก็สิเอารถไปเปลี่ยนกัน กลับมาจากพุ่น หิว กลับมาแต่ไปเบิ่งอันนั่นล่ะพี่น้องคะ กลับมาจากไปดูไอ้รถไถนั่นล่ะ หิวข้าว วิไล วิไล ฉันหิวข้าว ว่าซั่นว่า วิไลจะเฮ็ดผัดกะเพรา ผัดกะเพราหมูสับเนาะค่ะพี่น้องคะ เฮ็ดกะเพราหมูสับให้เรา ทำง่ายๆ อาหาร เขาเอิ้นหยังเกาะ ผัดสิ้นคิด ทำผัดสิ้นคิดให้พ่อใหญ่กัน พริก 4 เม็ด ทำผัดสิ้นคิดให้พ่อใหญ่ก่อน โอเค เจ้าของกะสิตำบักหุ่ง เครื่องพร้อมเรียบร้อยค่ะพี่น้องคะ น้ำมันเหลือจากทอดไก่ที่ทำไก่ผัดผงกะหรี่เนาะค่ะเนาะ อันนี้ก็หอมใหญ่เนาะค่ะ อันนี้ต้นหอมค่ะ อันนี้หมูที่วิไลทำน้ำพริกที่เหลือไปครึ่งหนึ่งนะคะพี่น้องคะ อันนี้ก็กระเทียม พริก 5 เม็ดค่ะ สำหรับพ่อใหญ่ อันนี้กะเพรา ใบกะเพราของฝรั่งเนาะค่ะ วิไลเด็ดเด็ดเด็ด เราวิไลก็หั่นใบมันค่ะ หั่นครึ่ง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 เนาะค่ะพี่น้องคะ เอาละค่ะ เรามาลงมือทำผัดกะเพราให้พ่อใหญ่กินค่ะ ไปรีแลกรีแลกรีแลกมากเนาะค่ะพี่น้องคะ ก็มีหิวข้าวเนาะพ่อใหญ่ น้ำมันกับน้ำมันทอดไก่นิดเดียวไม่เป็นไรค่ะ น้ำมันทอดไก่ กระทะร้อนๆ โอเค พริกยังไม่ใส่เนาะค่ะ พริกแล้วใส่ทีหลังค่ะ ใส่ก่อนหน่อยนึง เพราะว่าพ่อใหญ่จะเผ็ดเนาะค่ะเนาะ แต่ถ้าถามว่าแกกินได้ไหม แกกินได้ค่ะ คั่วหน่อยๆ ใส่ไปสองสามชิ้นก่อนแล้วค่อยใส่ทีหลัง ถ้าใส่นี่มันจะแบบความเผ็ดมันจะออกเยอะ พอจะปรุงแล้วค่อยใส่พริกอีกเนาะค่ะพี่น้องค่ะ เอาหมูลงไป อันนี้เราเป็นคนกินง่ายๆ เขาบอกว่ามีรถอันลูกเอามาคืนดอกค่ะพี่น้องคะ เขาเอามาคืนได้ วันนั้นก็เอามาเอาไปอีก แต่ว่าเขาเอาไปคืนเดียว เขาไปงานแต่งหมู่เนาะค่ะ งานแต่งหมู่เขาก็สิอยู่ในโบสถ์ในหยังสิแบบว่า เขาไปนอกเมืองเนาะค่ะ เขาก็บ่อยากไปนอนในโรงแรม เขาก็เลยมาเอารถพ่อไป เครื่องปรุงสำหรับพ่อใหญ่มีแค่สองอันแค่นี้ค่ะ วิไลเฮ็ดกับข้าวให้พ่อใหญ่ วิไลจะเน้นเกลือ วิไลจะไม่เน้นน้ำปลา เพราะว่าน้ำปลาแพงค่ะ ถ้าใส่น้ำปลาแล้วน้ำปลาแพงค่ะ คนอร์ก็ไม่ใช้ ใช้คนอร์ฝรั่งค่ะ ลดไฟหน่อยมันแรง นี่แหละค่ะ ผัดกะเพราให้พ่อใหญ่เล็กๆ ไป มัวแต่คุย ลืมผัดหอม ลืมผัดหอมก่อน มัวแต่คุยพี่น้องเอ้ย ไป เอา บ่เป็นหยัง ไม่เป็นไร อร่อยเหมือนเดิม อร่อยคือเก่า อร่อยเหมือนเดิม เพิ่มเติมคือใส่ความรัก ผัดกะเพราใส่หัวหอมนะคะพี่น้องคะ แค่นี้แหละสำหรับพ่อใหญ่ ทำกับข้าวค่ะ ไม่ได้คือน้ำตาลนี่แหละค่ะ ใส่สักหน่อย เพราะว่าน้ำตาลจะตัดรส การทำกับข้าวน้ำตาลมันจะตัดรส เราสองคนไปยังไงก็ขาดน้ำตาลไม่ได้หรอกพี่น้องค่ะ ว่าใส่ก็ได้เนาะ แต่ว่าใส่น้ำตาลแล้วอ้วน บ่ดอกค่ะ มันอยู่ที่เรากินเนาะค่ะเนาะ เอาละค่ะ หอมเพิ่งใส่ คราวนี้ชิมหน่อยสิคะ รสชาตินี่ โอเคค่ะ กลมกล่อม กลมกล่อมกำลังดี เกลือ ผงคนอร์ฝรั่ง แล้วก็แค่น้ำตาลค่ะ แต่วิไลเฮ็ดกับข้าวก็ง่าย วิไลเฮ็ดซ้ำนี่ ไม่ได้ใส่อะไรมากมาย สุกแล้ว โอเคแล้ว โอเคนะคะ ใส่ลงไปพริก ใส่ลงไปกะเพรา ใส่ใบหอมลงไป แค่นี้ก็อร่อยจังฮู้แล้ว อร่อยจังฮู้แล้ว นี่แหละค่ะ ผัดกะเพราฝรั่ง แค่นี้ก็อร่อยจังฮู้แล้วล่ะค่ะพี่น้องคะ โอเค สุกแล้ว กะเพราหมูใส่หัวหอมค่ะ ไปให้พ่อใหญ่ค่ะ ไปกินข้าวกับพ่อใหญ่ โอเค Zwiebel. Oh, gegen Pumpoy. Essen against Pumpoy. Hoffe ich wenigstens. So, geht jetzt alles, oder? ถ้าเผ็ดไม่พอ เอาไปพริก เอาไปข้าว Guten Appetit. Dankeschön. Guten Appetit. Dankeschön. Aber wo ist jetzt der อ่ะ Gute Appetit. Danke, mein Schatz. พี่น้องค่ะ ยังบ่พอเลย ยังบอกให้เอาพริกผงมาให้ไปเลยเล่าพุ้นนะ พริกป่นพุ้นนะ ยังให้เอามาพริกป่นมาอีกพุ้นนะ Läuft gar nicht, oder? Nee. โอเค Gute Appetit. Ja. เอาละค่ะพี่น้องค่ะ เดี๋ยววิไลตำบักหุ่งก่อนเนาะ พ่อใหญ่กินข้าวแล้ว พ่อใหญ่ก็สิขับรถไปรับรถ แล้ววิไลก็จะตำส้มตำกินนะคะ มื้อนี้ค่ะ มื้อนี้ก็ คลิปนี้เนาะ คลิปนี้มื้อนี้อาจจะเป็นสองมื้อที่ออกคลิปนะคะ เพราะวิไลคุยกับพ่อแม่พี่น้องไปคลิปหนึ่ง แล้วคลิปนี้พ่อใหญ่ก็ไปเที่ยวเบิ่งรถมา ไปเที่ยวเบิ่งรถไถกลับมา แล้วก็ไปเปลี่ยนรถกับลูก แล้วก็กินข้าวกินน้ำสำหรับมื้อนี้เนาะพี่น้องค่ะ เอาละค่ะ กดไลค์กดแชร์เป็นกำลังใจให้วิไลกับพ่อใหญ่ได้เด้อค่ะ